다양한 연료로 당신의 공간을 따뜻하게 해보세요. 겨울철 실내 난방 걱정 많으셨죠? 불규칙한 난방비와 복잡한 설치가 불편하셨나요? 꾸버스 100도 40 화목난로가 장작, 나무, 펠렛 등 다양한 연료를 사용하여 효율적인 난방을 제공합니다. 최대 132제곱미터까지 넓은 난방 면적을 자랑하는 이 제품은 전원주택이나 상업 공간도 손쉽게 데워준다고 하네요. 안전망과 안전가드 덕분에 실내 설치도 안심이고 저소음 기능 덕분에 쾌적함까지 더해지니 너무 좋답니다. 다양한 형태로 어디에든 설치 가능해 사용자 편의성까지 극대화했어요. 그래서 꾸버스 100도 40을 선택해야 하는 이유랍니다. 제품 사용 후기를 보면 한 달 사용하고 나면 따뜻하고 나무도 잘 탄다고 하네요. 또 실내 설치지만 안전해서 겨울을 잘 보내고 있다는 후기도 있어요. 이번 겨울엔 꾸버스 100도 40으로 난방 고민 해결하세요.